హాయ్ ఫ్రెండ్స్, ఎలా ఉన్నారు మీరంతా? ఇవాల్టి వీడియోలో నేను మీకు జియో-ఫై డాంగిల్ గురించి అన్బాక్సింగ్ అండ్ రివ్యూ చెప్తానన్నమాట. ఇది వన్ ఆఫ్ ద సబ్స్క్రైబర్ రిక్వెస్ట్ మీద చేస్తున్న వీడియో అండి. సో ఇది మనకి చాలా యూస్ఫుల్ అవుతుంది ఈ లాక్డౌన్ టైంలో. ఎందుకంటే స్టూడెంట్స్కి, అదర్ మెంబర్స్కి, ఆఫీస్కి వెళ్ళే వాళ్ళకి అంతా వర్క్ ఫ్రమ్ హోమే కదా. సో ఇంట్లోనే వైఫై, హాట్స్పాట్ అన్నీ కావాలంటే ఇట్లాంటి డాంగిల్ తప్పకుండా ఉండాలి. సో ఇవాళ మరి ఈ జియో-ఫై JMR 541 వర్షన్ అండి. ఇది యువర్ పర్సనల్ హాట్స్పాట్ అని రాసింది ఇక్కడ. సో దీని అన్బాక్సింగ్ అండ్ నేను యూజ్ చేసేసాను ఆల్రెడీ. రివ్యూ ఎలా ఉందనేది నేను చెప్తానమాట. సో ఇక్కడ వెనక చూసినట్లయితే అప్ టు 31 డివైసెస్ కనెక్ట్ చేయొచ్చు. అండ్ దీని బ్యాటరీ పవర్ వచ్చేసి 2600 mAh. ఇది వైర్లెస్ షేరింగ్ ఉంటుంది SD కార్డ్ ద్వారా. అండ్ ఇక్కడ మనకి డిస్క్రిప్షన్లో చూస్తే నెట్ క్వాంటిటీ దగ్గర రూటర్ ఇచ్చారు, కేబుల్ ఇచ్చారు, బ్యాటరీ ఇచ్చారు, వారంటీ కార్డ్ ఇచ్చారు, ఒక అడాప్టర్ కూడా ఇచ్చారు అనమాట. అండ్ ఇది ప్రైస్ వచ్చేసి 2419 అని ఉందండి. నాకు యాక్చువల్లీ 2000కే వచ్చేసింది. సో ఒకసారి ఓపెన్ చేసి చూద్దాం. సో ప్యాకేజింగ్ అయితే చాలా బాగుందండి, చాలా యూనిక్ అనిపించింది. సో ఇందులో మనకి 2 బాక్సెస్ ఇచ్చారు. ఇదొక బాక్స్, అండ్ సెకండ్ బాక్స్ ఇదన్నమాట. సో నేను ఫస్ట్ జియో 4G వాయిస్ది అనేది ఓపెన్ చేశాను. ఇది ఓపెన్ చేశాక ఇందులో మనకి జియో-ఫై డాంగిల్ ఉందండి. ఆ డాంగిల్ చాలా బాగుంది, చాలా మ్యాటే లుక్ వచ్చింది. దాంతోపాటు డేటా బండిల్ కూడా ఇచ్చారు. ఇక్కడ చూసినట్లయితే సైడ్ 2 బటన్స్ ఉంటాయి. ఒకటేమో లాంగ్ ప్రెస్ చేస్తే ఆన్ అవుతుంది, ఆఫ్ అవుతుంది. సెకండ్ బటన్ వచ్చేసి WPS కోసం. అండ్ ముందు ఇక్కడ మెన్షన్ చేశారు క్లియర్గా ఏ బటన్ ఏ పర్పస్ కోసం ఎలా యూజ్ చేయాలని. అండ్ వాళ్ళు ఇచ్చిన బుక్లెట్లో అయితే వారంటీ కార్డ్ ఇచ్చారు. అండ్ ఇది 5 స్టెప్స్ ఇచ్చారు, ఎలా యూజ్ చేసుకోవాలి, ఎలా కనెక్ట్ చేసుకోవాలని. నేనైతే ఆల్రెడీ స్టార్ట్ చేశాను యూజింగ్ అనమాట. మీకు కనుక నేను ఎలా యూజ్ చేస్తున్నాను, వైఫై ఎలా కనెక్ట్ చేయాలి, USB టెథరింగ్ ఎలా చేయాలి, డెస్క్టాప్ ఉంటే, కొంతమందికి ల్యాప్టాప్స్ ఉండవు, ఓన్లీ కంప్యూటర్ డెస్క్టాప్ ఉంటుంది. సో అట్లాంటి వాళ్ళు ఎలా యూజ్ చేయాలని నాకు మీరు కనుక అడిగితే కమెంట్ సెక్షన్లో నేను డెఫినెట్గా ఇంకొక వీడియో చేస్తాను. ఇక్కడ సెకండ్ బాక్స్ ఓపెన్ చేస్తే మనకు ఒక బ్యాటరీ ఇచ్చారు, అడాప్టర్ ఇచ్చారు, USB కేబుల్ ఇచ్చారనమాట. మీరు చూసినట్లయితే ఇది క్వాలిటీ చాలా బాగుందండి. ఇది అడాప్టరు, ఈ కేబుల్ టైప్ B కేబుల్. మనం ఈవెన్ ఫోన్ ఛార్జింగ్ కూడా యూజ్ చేసుకోవచ్చు. అండ్ ఇది వచ్చేసి బ్యాటరీ అనమాట. చూస్తున్నారు కదా. సో ఇప్పుడు ఈ బ్యాటరీ అలాంగ్ విత్ ద జియో సిమ్ మనము ఈ డాంగిల్లో వేసేసి యూజ్ చేసుకోవచ్చు. యాక్చువల్లీ నేను ఇది యూజ్ చేసేటప్పుడు నాకు 2-3 ఇష్యూస్ ఫేస్ చేశానండి. అంటే ఆన్ చేయగానే పైన 3 బటన్స్ వస్తాయి, 3 కలర్స్ వస్తాయి. సో నాకు సిమ్ సరిగా ఇన్సర్ట్ అవ్వకపోవడం, అట్లాంటి ప్రాబ్లమ్స్ ఫేస్ చేశాను. మీరు కనుక ఈ డివైస్ యూజ్ చేస్తున్నట్లయితే మీకేమన్నా ప్రాబ్లమ్స్ ఉంటే కమెంట్ సెక్షన్లో చెప్పండి, ఐ విల్ హెల్ప్ యూ అవుట్ అనమాట. ఎందుకంటే నేను ఆల్రెడీ చేశాను కాబట్టి. నా మెయిన్ పర్పస్ వచ్చేసి డెస్క్టాప్ కోసం అండి. USB టెథరింగ్ కూడా ఉంటుంది దీనిలో. సో ఆ పర్పస్ కోసమని నేను ఇది తీసుకున్నాను అనమాట. అండ్ ఇది ప్రీవియస్ వర్షన్కి దీనికి బ్యాటరీ పవర్ ఎక్కువ ఉంది. సో అదనమాట ఈ జియో-ఫై డాంగిల్ రివ్యూ. సో మీకు కనుక నా వీడియో నచ్చినట్లయితే ప్లీజ్ డోంట్ ఫర్గెట్ టు లైక్, షేర్ అండ్ సబ్స్క్రైబ్ చేశాక బెల్ ఐకాన్ వస్తుందండి. నేను చేసే వీడియోస్ నోటిఫికేషన్ కోసం తప్పకుండా ఆ బెల్ ఐకాన్ని ప్రెస్ చేయండి. బాయ్ బాయ్.